మొన్న అది ఎల్ఆర్ఎస్ గురించి అంటే డిస్కస్ చేయాల్సిన చాలా ఇష్యూ ఉన్నాయి, కానీ ఇప్పుడు ప్రత్యేకంగా రెండు విషయాల మీద నేను మాట్లాడతాను. సో ఎల్ఆర్ఎస్ ఒకటి, తర్వాత ఒకటేమో ఎన్ఏసీ ఉంది అంటే నాన్ అగ్రికల్చర్ ప్రాపర్టీ సర్వే, మూడోది కొత్త రెవెన్యూ చట్టం. ఓకే, నేను మూడు విషయాల మీద మన ఏజెన్సీ ఏరియాలో తర్వాత వేరే చోట కూడా మన ఐటీడీ ఒప్పందంలో మాత్రమే కాదు వేరే ఐటీడీలో అంటే భద్రాచలం నియోజకవర్గం కూడా కొన్ని అపోహాలు ఉన్నాయి, కొన్ని విషయాలు ఉన్నాయి, కొన్ని అనుమానాలు ఉన్నాయి. ఓకే, సో వాటి గురించి 2 నిమిషాలు నిన్న కూడా నేను మాట్లాడాను, ఈరోజు కూడా మళ్ళీ రిపీట్ చేస్తాను. ముందుగా కొత్త చట్టం గురించి నేను మాట్లాడుతాను. యాక్చువల్గా ఇది కొంత అక్కడ ప్రశాంతంగా ఉండండి, లేకపోతే నేను మాట్లాడితే వినపడదు. ఇది కొత్త చట్టం, యాక్చువల్గా అది కొత్త చట్టమే కాదు, ఇంతకు ముందు ఒక చట్టం ఉండే, దాన్ని మనం 6వ చట్టం అనేవాళ్ళం. 6వ చట్టంలో జస్ట్ 2-3 పదాన్ని వాళ్ళు మార్చేసి ఒక కొత్త చట్టం తీసుకువచ్చారు. అది కూడా కొత్త చట్టం మన ఏజెన్సీలలో అమల్లోకి రాదు అని. ఓకే, ముఖ్యమంత్రి గారు కూడా గవర్నర్ గారు చెప్పినట్టు అది జస్ట్ న్యూస్ పేపర్లో మాత్రమే వచ్చింది, లిఖితపూర్వకంగా రాలేదు, అది కూడా వచ్చేస్తుంది. న్యూస్ పేపర్లో వచ్చింది, ముఖ్యమంత్రి గారు తర్వాత మిగతా అందరు మినిస్టర్స్ కూడా అసెంబ్లీలో మాట ఇస్తే ఓకే మాట మీద నిలబడి. రెండోది, సో అది కన్ఫ్యూజన్ క్లియర్ అవ్వాలి. కొత్త చట్టం రెవెన్యూ యాక్ట్ మన ఏజెన్సీ ఏరియాలో 170 వ్యతిరేకంగా కానీ కేసీఆర్ యాక్ట్ వ్యతిరేకంగా అమల్లోకి రావడానికి వీలేదు. ఇంతకు ముందు కూడా ఒక ట్రైబల్ వేరే ట్రైబల్ దగ్గర భూమి కొనాలంటే కానీ ఒక నాన్ ట్రైబల్ నుంచి కూడా ఒక ట్రైబల్ భూమి కొనాలంటే ఒక ఫార్మాలిటీ ఉండేది. ఫార్మాలిటీ అంటే మీరు డైరెక్ట్ గా రిజిస్ట్రేషన్ ఆఫీస్ కి వెళ్ళి అది రిజిస్ట్రేషన్ చేసుకోవడానికి వీల్లేదు. ముందుగా దానికి లంబా ప్రక్రియ ఉంది. అంటే ఫస్ట్ ఎంఆర్ఓ నుంచి ఆర్డీఓకి లెటర్ వస్తుంది, ఆర్డీఓ నుంచి ఎస్డిసి ఆఫీస్ కి, ఎస్డిసి ఆఫీస్ నుంచి పియూఐటీడీ ఆఫీస్ కి, పియూఐటీడీ ఆఫీస్ నుంచి రిజిస్ట్రార్ ఆఫీస్ కి వెళ్తుంది. అది ఫార్మాలిటీ లేకుండా ఎవరు ట్రైబల్ ఉన్నా కూడా అది చేయడానికి లేదు. ఎందుకంటే ఇక్కడ ట్రైబల్ ఏరియాలో కూడా కొంతమంది బెనామీగా ట్రాన్సాక్షన్ చేస్తున్నారు. కాబట్టి నేను వచ్చిన తర్వాత ఇప్పుడు భూమి కొనాలంటే ఎవరైతే భూమి కొంటున్నారో ఎవరైతే అమ్ముతున్నారో ఇద్దరు ఆ భూమి మీద నిలబడి ఫోటో మాకు ఇస్తేనే నేను ఒప్పుకుంటున్నాను. ఇంతకు ముందు బెనామీగా జరిగేది. ఓకే, కానీ ఇప్పుడు ఆ భూమి మీద ఇద్దరు ఉంటే ఓకే, తర్వాత ఎంఆర్ఓ ఆఫీస్ నుంచి ఫోటో తీస్తే కానీ వేరే వాళ్ళకి భూమి ఉంటే వచ్చి అభ్యంతరం పెట్టారు కదా, వాళ్ళు అంటే వేరే అతను మా భూమి మీద ఎందుకు ఉన్నారు, ఫోటో ఎందుకు తీస్తున్నారు. సో అది నేను కంపల్సరీగా చేశాను. తర్వాత సో కొత్త యాక్ట్ ఇంకా గత 30 సంవత్సరం నుంచి మా ఆఫీస్ నుంచి ఎన్ని ఫార్మాట్ ఇష్యూ చేశాము. ఐటీడీఏ పరిధిలో 4 జిల్లాలో ఉన్నటువంటి ఏజెన్సీ ఏరియాలో టోటల్ ఎన్ని రిజిస్ట్రేషన్ జరిగాయో వాటి కూడా ఒక జాబితా తయారు చేస్తుంది. ఇంతకు ముందు ఆ జాబితా లేకుండా. సో అది గత 10 సంవత్సరాలకు ఇప్పటికే అయిపోయింది. అది కూడా మీతో 2-3 రోజుల్లో మీకు లిస్ట్ ఇస్తాం. ఆ లిస్ట్ మీ చేతిలో ఉంటుంది, శాశ్వతంగా ఉంటుంది. మీరు లిస్టులో ఆ పేరు లేకుంటే ఎక్కడ రిజిస్ట్రేషన్ చేసుకోవడానికి కానీ రెగ్యులరైజ్ చేసుకోవడానికి అది వీలేదు. ఇంతకుముందు కొన్ని ట్రైబల్ ఏరియాలో రిజిస్ట్రార్ ఆఫీస్లో కూడా ఎవరైనా సిబ్బంది అట్లా ఫార్మాలిటీ లేకుండా రిజిస్ట్రేషన్ చేసుకుంటే అది జాబ్ నుంచి కూడా తీసేయడం జరిగింది. ఓకే, ఇక్కడ 5-4 అది రిజిస్ట్రార్ ఆఫీస్ ఉన్నాయి, వాళ్ళకి కూడా ఖచ్చితంగా ఇంతకు ముందు కూడా ఇన్స్ట్రక్షన్ ఇవ్వడం జరిగింది, ఇప్పుడు కూడా ఇన్స్ట్రక్షన్ జారీ అయిపోతుంది. తర్వాత ఏజెన్సీ ఏరియాలో ఇంతకు ముందు ఉన్న పద్ధతి భవిష్యత్తు కూడా అట్లానే కొనసాగుతుంది. ఇంతకు ముందు ఉన్న అది పద్ధతి ఎలా ఉంది, ఒక రిజిస్ట్రేషన్ చేయాలంటే ఐటీడీ పర్మిషన్ తీసుకోవాలి. భవిష్యత్తులో కూడా ఐటీ పర్మిషన్ తీసుకోకుండా రిజిస్ట్రేషన్ చేయడానికి వీలు ఉంది. రెండోది ఎల్ఆర్ఎస్. సో ఎల్ఆర్ఎస్ అండ్ రిజిస్ట్రేషన్ ఇది రెండో విషయం. ఓకే, ఒక సిక్కాకి దోనో హిస్సా ఉంది. ఓకే, సో మీ దగ్గర రిజిస్ట్రేషన్ డాక్యుమెంట్ ఉంటేనే ఎల్ఆర్ఎస్లో రెగ్యులరైజ్ అవుతుంది, లేకపోతే రెగ్యులరైజ్ చేయడానికి లేదు. ఉదాహరణగా ఒక వ్యక్తి ఉన్నారు, ఇక్కడ నాన్ ట్రైబల్ అనుకోండి, తన దగ్గర ఒక ఆస్తి ఉంది. ఆస్తికి ఎల్ఆర్ఎస్లో రెగ్యులరైజ్ చేయాలంటే అది సాదా బై నంబర్ పెడితే అది కాదు. ఓకే, మామూలుగా రిజిస్ట్రేషన్ పేపర్ పెడితే అది కూడా కాదు. అది ఫామ్ ఎల్ అంటే ఐటీడీ నుంచి ఇచ్చిన ఫామ్ ఎల్ తర్వాత రిజిస్ట్రేషన్ పేపర్ రెండు పెట్టలే అవుతుంది, లేకపోతే కాదు. సో కొంతమందికి అట్లా అపోహలు ఉన్నాయి. సరే ఎవరైనా ఈ రోజు నుంచి ఓకే ఎక్కడైనా భూమి రిజిస్ట్రేషన్ చేసుకోవచ్చు కానీ లేఅవుట్ రెగ్యులేషన్ చేసుకోవచ్చు, అది కాదు. ఎక్కడైనా జరుగుతూ ఉంటే ఓకే
నేను ఆపుతాను. మూడోది అది నాన్ అగ్రికల్చర్ ప్రాపర్టీ బిజినెస్. దాని గురించి చాలామంది నిన్న కూడా ఈరోజు కూడా కొన్ని డౌట్స్ ఉన్నాయి. మీతో మాట్లాడుతున్నప్పుడు కూడా హైదరాబాద్లో మీటింగ్ ఇప్పుడు కూడా జరుగుతుంది. ఓకే, దాంట్లో అందరు మినిస్టర్స్ ఉన్నారు, సంబంధించిన మినిస్టర్ అంటే ట్రావెల్ డిపార్ట్మెంట్ నుంచి ట్రావెల్ మినిస్టర్ ఆనరబుల్ ఉన్నారు, రెవెన్యూ మినిస్టర్ ఉన్నారు. తర్వాత సాయంత్రం ఇది మొత్తం సమావేశం చేసిన తర్వాత అక్కడ నుంచి మనకి కూడా క్లారిటీ ఇప్పుడు రాబోతుంది. నిన్న మొన్న మీరు ఏదైతే నాకు రిప్రజెంట్ చేశారో నాకు తర్వాత కలెక్టర్ గారు అది మొత్తం ఇక్కడ నుంచి ఒక లెటర్ రాసి కమ్యూనికేట్ ఆఫీస్కి కమ్యూనికేషన్ చేయడం జరిగింది. ఓకే, అది జరిగితే ఈరోజు కూడా కమిషనర్ మేడం తన ఆఫీస్లో లేకుండా డైరెక్ట్గా ఓకే సెక్రటరియట్లోనే ఉన్నారు. దీని మీద మీటింగ్ కూడా చేస్తున్నారు. సో మనకి సాయంత్రం కన్నా అది మీడియాలో స్టేట్మెంట్ కూడా వచ్చే అవకాశం ఉంది. దాంట్లో వాళ్ళు క్లియర్గా చెప్తారు. దీంట్లో క్లియర్గా యాక్చువల్గా చెప్పాల్సింది ఏం లేదు. యాక్చువల్గా చెప్పాలి, ఆల్రెడీ ఒక చట్టం ఉంది. చట్టం వ్యతిరేకంగా ఎక్కడైనా పని చేయడానికి లేదు. నిన్న కూడా గత 30 సంవత్సరాల నుంచి పుట్నూరు ఏరియాలో కానీ ఇందర్బెల్లిలో, ఇచూడాలో, బేడాలో విడిగా కొంతమంది బంధాలు కట్టారు. తర్వాత 170 ఉల్లంఘించి కొన్ని యాక్ట్ చేశారు. సో నిన్న సుగుణ గారు కూడా కొంతమందిని మా ఆఫీస్కి తీసుకువచ్చారు. ఇంతకుముందు మా కోర్ట్ ఓపెన్ కాలేదు, అంటే హైకోర్టు రిస్ట్రిక్షన్ వల్ల కొన్నా ఉంది కాబట్టి కోర్ట్ ఓపెన్ చేయడానికి పర్మిషన్ లేదు. కానీ గత శుక్రవారం నుంచి మా కోర్ట్ ఇప్పుడు ఓపెన్ అయింది. ఓకే, గత శుక్రవారం కూడా 15 NTR సంబంధించిన కేసు నేను విన్నాను. దాంట్లో దాదాపు 6-7 మందికి పట్ట కూడా త్వరలోనే ఇప్పిస్తాను. ఓకే, అది కూడా మీరు నమ్మకం పెట్టవచ్చు. మా కోర్టు నుంచి ఏదైతే LTR ఓకే అంటే ఎవరికి ఇస్తున్నాము, LTRలో ఏమైంది, ఓకే నాన్ ట్రావెల్ ఎవరు ఉన్నారు, నాన్ ట్రావెల్ ఫేవర్లో ఎట్లా ఇస్తున్నారు, ట్రావెల్ ఫేవర్లో ఎట్లా ఇస్తున్నారు అని మొత్తం మీకు చెప్తాను. తర్వాత కొన్ని సందర్భాల్లో నిన్న కూడా 5 వస్తే ఒక్క కేసు నేను తీసుకుంటున్నాను. అది 31 తారీఖు దానికి డేట్ ఉంది. మిగతా 4 కేసెస్లో నిన్న తహసీల్దార్ పుట్నూరు, తహసీల్దార్ ఇందర్బెల్లి ఇద్దరిని పిలిచాను. సాయంత్రం జనరల్గా నేను సాయంత్రం ఆఫీస్లోనే ఉంటాను కాబట్టి సాయంత్రం కొంత ఖాళీగా ఉంటే ఎవరైనా ఆఫీస్కి వచ్చి ఏమైనా సమస్య ఉంటే, భూమి సమస్య ఉంటే ఇప్పుడు నేను టేకప్ చేస్తాను. ఎందుకు టేకప్ చేస్తున్నాను అంటే ఇప్పుడు మా కోర్ట్ ఓపెన్ అయింది. కోర్ట్ ఓపెన్ అయితే నేను వెంటనే నోటీస్ కూడా ఇస్తాను. ఓకే, నోటీస్ ఇచ్చి వాళ్ళని పిలిపించి ఒక్క ట్రైబల్కి ఇంతకుముందు భద్రాచలంలో చేశాను. అది ఒక ట్రైబల్ ఏరియా నా కోసం ఒక కొత్త అది ప్లేస్ కాదు. 2 సంవత్సరాలు భద్రాచలంలో చేశాను కాబట్టి మీకు చెప్తున్నా. ఇప్పుడు కూడా మన ఉమ్మడి ఆదిలాబాద్లో ట్రైబల్ పేరు పహానీలో ఉంటే యాజ్ అ పట్టాదారుగా అది పట్టా ఇప్పించడానికి బాధ్యత నాకు ఉంది. ఓకే, ఫస్ట్ పట్టా ఇచ్చిన తర్వాత అది కబ్జాలోకి కూడా వచ్చేస్తారు. కానీ ఫస్ట్ అది పని ఏదైతే పట్టా LRS గురించి కానీ కొత్త ఇది చేసే సర్వే గురించి ఎటు పరిస్థితిలో 170 యాక్ట్ కానీ ఇక్కడ ఉన్న అమల్లోకి యాక్ట్ వ్యతిరేకంగా చేయడానికి లేదు. ఇది కూడా నేను ముందే స్పష్టంగా ఇచ్చాను. గవర్నమెంట్ నుంచి కూడా ట్రావెల్కి అనుకూలంగానే ఆర్డర్ వస్తుంది. ఓకే, దాంట్లో కూడా ఎటువంటి సంశయం జరగలేదు. సో కొంత మనం ఓపికతో ఉంటే ఆల్రెడీ కలెక్టర్ మ్యామ్ నిన్న చెప్పారు, స్పష్టంగా చెప్పారు మనం ఏ విధంగా ఇప్పుడు అంటే అక్కడి నుంచి క్లారిటీ వచ్చేదాకా మనం ఏ విధంగా చేస్తామో అది కూడా చెప్పడం జరిగింది. దాదాపు 100 మంది నిన్న కూడా సమావేశంలో పాల్గొన్నారు. సో అందరి సమక్షంలోనే అది చెప్పడం జరిగింది. సో అది నేను రిపీట్ చేయను. సో ఇవాళ సాయంత్రం కన్నా అది న్యూస్ పేపర్ మీడియాలో 1-2 రోజుల్లో లిఖితపూర్వకంగా మనకి ఏజెన్సీ ఏరియాలో అది సర్వే ఏ విధంగా చేయాలో ఆర్ చేయాలా వద్దా అని కూడా చేయకూడదు అని కూడా అది మనకి స్పష్టంగా వచ్చేస్తుంది. ఇది ITDA ఉన్నది గిరిజనుల కోసం. మీరు ఎప్పుడైనా ఇందాక కూడా చాలామంది 24/7 ఎప్పుడైనా మా ఆఫీస్కి వచ్చి ఓకే మీరు రావచ్చు. ఓకే, ఏ టైం అయినా జనరల్గా నేను రాత్రి 8:30 కన్నా ఓకే ఆఫీస్లోనే ఉంటాను. మీరు ఎప్పుడైనా రావచ్చు. ఓకే, టీ తాగండి. ఓకే, నాతో డిస్కస్ చేయండి. ఇప్పుడు ఇష్యూస్ ఏదైతే ఉన్నాయో భూమి సమస్య, జనరల్గా ట్రైబల్కి మెయిన్ సమస్య ఏముంటుంది, భూమి సమస్య ఉంటుంది. ఓకే, సరే ఏదైనా నాన్ ట్రైబల్ ఉన్నాను నా భూమి మీద కానీ నాకు పట్టా పాస్బుక్ వచ్చింది, లోన్ రావట్లేదు అని. ఇంతకుముందు కరోనా ఉన్నప్పుడు కొంత సమస్య అందరికీ వచ్చింది. ఓకే, అంటే కోర్టు ఓపెన్ కాలేదు, కరోనా ఓపెన్ కాలేదు. కానీ ఇప్పుడు అట్లాంటి సమస్య రాదు. నా దృష్టికి మీరు 100 సమస్యలు తీసుకోవస్తే అన్నింటికీ నా దగ్గర సమాధానం కాకపోవచ్చు. కానీ కనీసం 50% ఓకే నేను ఖచ్చితంగా దానికి పరిష్కారం చేయడానికి
ట్రై కూడా చేస్తాము, మీకు హామీ కూడా ఇస్తాము. తర్వాత నా ఫోన్ నెంబర్ కూడా మీ దగ్గర ఉంటుంది, నా సీసీ ఫోన్ నెంబర్ కూడా మీ దగ్గర ఉంటుంది. ఒకవేళ ఆ సమస్య సాల్వ్ అవ్వకపోతే మీరు మళ్ళీ ఆఫీస్కి రావాలి. ఎప్పుడైతే నేను కాదు అన్నాను, సార్ నేను ఆఫీస్లో నేను బయటికి వెళ్తున్నాను, మీరు ఇప్పుడు రాకండి అని. ఓకే, ఇక్కడ సుగన గారు ఉన్నారు, సుగన గారు చెప్తారు. మీరు ఎన్నోసారి నాతో కలిసి వస్తారు చెప్పండి. అయినా మీరు 100 సమస్య నా దృష్టికి తీసుకువచ్చారు ఇప్పటి వరకు. ఓకే, భూమి కేసులు 300 వరకు తీసుకొచ్చాను. పచ్చవాడ కేసు 23 మందిని తీసుకొస్తే అందులోకి దాదాపు వాళ్ళు 10 సంవత్సరాల నుంచి వాళ్ళకి అసలు పట్టాలే లేవు. ఇప్పుడు దాదాపుగా 15 మందికి పట్టాలు ఇప్పించడం జరిగింది సిఓ గారు. దాదాపుగా అంటే నాన్ ట్రైబల్ దగ్గర భూములు కబ్జా చేసుకుంటే ట్రైబల్ కూడా మొన్న సమ్మకం నుంచి కూడా కేసు తీసుకొస్తే అది 31 నాడు దాన్ని చేస్తానని కూడా చెప్పారు. దాదాపుగా భూ సమస్యలు వారికి నిజంగా చేతులెత్తి నమస్కరిస్తున్నాను. భూ సమస్యల మీద మాత్రం పట్టుంది ఆదివాసులకు తప్పకుండా న్యాయం చేస్తున్నటువంటి నమ్మకం కూడా నాకుంది. తప్పకుండా మీరు భూ సమస్యలు ఎవరున్నా కానీ తీసుకొచ్చి నేను కూడా మీతో వస్తాను. భూ సమస్యల పైన సార్ దగ్గరికి వస్తాము, వచ్చి మాట్లాడదాం. ఎందుకంటే సార్కి పట్టుంది కాబట్టి దానిపైన క్షుణ్ణంగా పరిశీలన చేస్తున్నాం సార్. ఈ విషయంలో మాత్రం మేము సార్కి చేతులెత్తి నమస్కరిస్తున్నాం. ఇంకా ఈ సర్వే కూడా ఇక్కడ 170 ఈ విధంగా జరుగుతుంటే ఓకే, దాన్ని కూడా ఆపడానికి ఓకే, ఐటీడీలో కూడా సక్రియ ఉన్నది. ఓకే, ఇక్కడ కేసా గ్రామ సభ ఉంది, గ్రామ సభ తీర్మానం ఇందాక చెప్పినట్టు ఒడిశా కేసులో మియాంగిరి ఒక కేసు మన దేశంలోని అతి ప్రతిష్ఠితమైన కేసు ఉంది. ఓకే, దాంట్లో కేసా చట్టంలో కూడా అట్లా ఉంది. మీకు ఒకవేళ గ్రామ సభలో నచ్చకపోతే కేసా తీర్మానం చేసి కూడా మీరు ఇది మాకు వద్దు అని మీరు అట్లా చెప్పవచ్చు. ఓకే, 170 ఉల్లంఘనగా జరుగుతుంటే దానికి ఆపడానికి బాధ్యత నాది ఉంటుంది. ఓకే, సో ఇందాక నేను చెప్పినట్టు ఎల్ఆర్ఎస్ కావచ్చు, అనేది నాన్ అగ్రికల్చర్ ప్రాపర్టీ సర్వే కావచ్చు. ఓకే, దేంట్లో కూడా అది విరోధంగా చేయడానికి వీలే లేదు. ఓకే, ఒక రోజు టైం ఇవ్వండి, సాయంత్రం కల్లా మాకు స్పష్టంగా కమిషనరేట్ ఆఫీస్ నుంచి కానీ మినిస్టర్ ఆఫీస్ నుంచి కానీ మనకి సీఎం ఆఫీస్ నుంచి కూడా స్పష్టంగా క్లారిటీగా అది ఇన్స్ట్రక్షన్స్. ఇప్పుడు విచ్చలవిడిగా జరుగుతున్న కన్స్ట్రక్షన్స్ ఓకే, వాళ్ళకి ఏ విధంగా పర్మిషన్స్ వచ్చాయి, ఓకే, ఆ పర్మిషన్ ఎవరు ఇచ్చారు. జనరల్గా మనం ఇక్కడ ఒక కన్స్ట్రక్షన్ చేయాలంటే గ్రామ సభ నుంచి పంచాయత్ సెక్రటరీ నుంచి పర్మిషన్ తీసుకోవాల్సి ఉంటుంది. లేఅవుట్ కోసం కానీ నియమాల ప్రకారంగా చేసుకున్నారా, ఎవరి దగ్గర నుంచి కొన్నారా, బెనామీ ఉందా, నాన్ ట్రావెల్ ఉన్నారా, మొత్తం చెక్ చేయడానికి బాధ్యత పంచాయత్ సెక్రటరీ అప్పగించడం జరిగింది. ఒకవేళ దాని విరుద్ధంగా కూడా జరుగుతూ ఉంటే ఓకే, అది నోటీస్ ఇచ్చి ఓకే ఆపడానికి ఓకే నా దగ్గర పవర్ ఉంది, నేను కూడా ఆపవచ్చు. రిపోర్ట్ ఓపెన్ అయింది కాదు.